నిరుపేదలకు కార్పొరేట్ వైద్యాన్ని ఉచితంగా అందించేందుకు ప్రవేశపెట్టిన ఆరోగ్యశ్రీ పథకానికి గడ్డు పరిస్థితులు ఎదురవుతున్నాయి. ఈ పథకం కింద అందించే వైద్య సేవల్ని ఈ నెల 16 నుంచి నిలిపివేస్తామంటున్నాయి నెట్వర్క్ ఆసుపత్రులు. ఇప్పటికే 17 మల్టీ స్పెషాలిటీ ఆసుపత్రులు ఆరోగ్యశ్రీ సేవలను నిలిపివేయగా మిగిలిన ఆసుపత్రులు సైతం అదే బాట పట్టనున్నాయి. కార్పొరేట్ ఆసుపత్రుల తాజా నిర్ణయంతో పేదవాడికి జబ్బొస్తే బతుకు భారం కానుంది. పేద ప్రజలు కార్పొరేట్ వైద్యాన్ని ఉచితంగా పొందేలా ప్రభుత్వం ప్రవేశపెట్టిన ఆరోగ్యశ్రీ పథకం అమలుపై నీలినీడలు కమ్ముకుంటున్నాయి. రాష్ట్రంలో 246 ఆరోగ్యశ్రీ నెట్వర్క్ ఆసుపత్రులు ఉన్నాయి. సుమారు 1500 కోట్లు ప్రైవేటు ఆసుపత్రులకు చెల్లించాల్సి ఉందని అంచనా. ఈ మేరకు బకాయిలు విడుదల చేయాలని ఆసుపత్రుల సంఘం ప్రతినిధులు ఇప్పటికే అనేక పర్యాయాలు మంత్రులకు విజ్ఞప్తి చేశారు. జులై మాసంలోనూ మంత్రి ఈటెల రాజేందర్తోనూ చర్చలు జరిపారు. అయినా ప్రభుత్వం నుంచి ఎలాంటి స్పందన లేకపోవడంతో ఇప్పటికే 17 మల్టీ స్పెషాలిటీ ఆసుపత్రులు ఆరోగ్యశ్రీ సేవల్ని పూర్తిగా నిలిపివేశాయి. ఈ నెల 16 నుంచి మిగిలిన ఆసుపత్రులు ఇదే బాట పట్టనున్నాయి. ఈ నేపథ్యంలో రేపు హైదరాబాద్లోని ధర్నా చౌక్ వద్ద ప్రైవేటు ఆసుపత్రుల యాజమాన్యాలు, వైద్యులు ఆందోళన చేయనున్నారు. అప్పటికీ ప్రభుత్వం స్పందించకపోతే తదుపరి కార్యాచరణ చేపడతామని వైద్యులు చెబుతున్నారు. దాదాపు 6 నెలల నుంచి ఆరోగ్యశ్రీకి ఏమాత్రము డబ్బులు ఈ ఆరోగ్యశ్రీ నెట్వర్క్ హాస్పిటల్స్కి ఇవ్వడం లేదు. సూపర్ స్పెషాలిటీ హాస్పిటల్స్కు 800 కోట్లు, మిగిలిన ఆరోగ్యశ్రీ నెట్వర్క్ హాస్పిటల్స్కు 700 కోట్లు, మొత్తం దాదాపు 1500 కోట్ల రూపాయలు ఆరోగ్యశ్రీ ట్రస్ట్ ఇవ్వాల్సినటువంటి డబ్బులు ఈ నెట్వర్క్ హాస్పిటల్స్కి ఇవ్వలేదు. దాదాపు 1500 కోట్ల రూపాయలు బకాయిలు పేరుకుపోయి ఉన్నాయి. ప్రతి హాస్పిటల్ కొన్ని కోట్ల రూపాయల బకాయిల్లో కూరుకుపోయినందువల్ల ఆ హాస్పిటల్స్ వాళ్ళ దగ్గర పనిచేసేటువంటి ఎంప్లాయీస్కు జీతాలు కూడా ఇవ్వలేనటువంటి పరిస్థితిలోకి నెట్టివేయబడ్డారు. ఈ ఆరోగ్యశ్రీ బకాయిలు గనక తీర్చకపోతే 16వ తారీఖు నుంచి ఆరోగ్యశ్రీ సేవలను అందించలేనటువంటి పరిస్థితిలోకి ఆరోగ్యశ్రీ హాస్పిటల్స్ చేరుకున్నాయి. ఖరీదైన వైద్యాన్ని పేదల కోసం ఆరోగ్యశ్రీ పథకం కింద చవకగా అందిస్తున్నా ప్రభుత్వం నుంచి సరైన సహకారం లేదని ఆస్పత్రి యాజమాన్యాలు ప్రశ్నిస్తున్నాయి. అప్పులు తెచ్చి వైద్య నిపుణులు, అనస్థీషియా నిపుణులు, వైద్య పరికరాలు, మందులు, భోజనాలకు చెల్లింపులు చేస్తున్నామని ఆస్పత్రి యాజమాన్యాలు వాపోతున్నాయి. ఈ స్కీమ్ని గవర్నమెంట్తో పాటు సంతోషంగా నడపాలని ఉంది. కాకపోతే ఈ ఫైనాన్షియల్ క్రైసిస్ అనేది ఎలా అయిందంటే గత సంవత్సరంగా నియర్ అబౌట్ సంవత్సరం పైన ఆరోగ్యశ్రీ తర్వాత ఈహెచ్ఎస్ అయితే కొన్ని సంవత్సరం పైన బకాయిలు అందట్లేదు. బ్యాంకుల్లో ఓవర్ డ్రాఫ్ట్ మనీ అడగడము, లేదంటే బయట అప్పు తెచ్చుకోవడం ఇట్లా పెట్టడం జరుగుతుంది. ఆపరేషన్ చేసిన డాక్టర్ కానీ, మత్తు డాక్టర్ కానీ, ఇన్వెంటరీకి సంబంధించి అంటే మందులు, తర్వాత ఈ రాడ్స్ ఆపరేషన్లు వేసే రాడ్స్ వాళ్ళు కానీ మ్యాక్సిమం 15 రోజులు, నెల రోజులు ఆపగలుగుతున్నాం. లేదంటే మేము ఎక్కడి నుంచి అప్పు తెచ్చి వాళ్ళకి కట్టాల్సి వస్తుంది. ప్రైవేటు ఆస్పత్రుల్లో ఆరోగ్యశ్రీ అమలు కాకపోతే ప్రభుత్వ ఆస్పత్రులకు రోగుల తాకిడి గణనీయంగా పెరగనుంది. ప్రధానంగా అత్యవసర వైద్యం పొందాల్సిన వ్యక్తులు, డయాలసిస్, హృద్రోగ, క్యాన్సర్ రోగులు తీవ్ర ఇబ్బందులు పడనున్నారు.